안녕하세요, 보영TV입니다. 오늘의 게임은 도어리 아니고요. 도어리 제가 하려다가 학교 갔다 오고 하기로 했습니다. 알림. 긴길 안에. 뭐하지? 스크비드 공부 좀 해야겠다. 감기 걸렸다. 제발 밥 많이 오라. 제발. 하나 개줄 들어. 여기서 한 마리 못 잡는다 하는 거 알까? 거의 뭐 스타일이 올리는 뭐야? 이게 치즈가 있는데. 가만있어.
뭐 터졌다. 어떨 때 클럽 스파이도 먹을까? 왜 갑자기 빨간색이 나와? 네. 예, 네. 오카스가 정신을 못 차리고 있어. 야, 오카스, 일어나! 그 다음에. 야, 오카스, 일어나! 야, 오카스, 일어나라고! 일어나라고. 일어나. 일어나란 말이야. 일어나. 야, 너도 일어나. 너 어떻게 나갔어?
어디 간대? 안녕하세요.